কাছাড় জেলার সোনাইয়ে অনুষ্ঠিত হল বিধানসভা ভিত্তিক মেগা স্বাস্থ্য শিবির। মেগা স্বাস্থ্য শিবিরে ব্যাপক সাড়া জনগণের। সাংসদ পরিমল শুক্লবৈদ্যের উপস্থিতিতে স্বাধীনবাজার হাইস্কুল প্রাঙ্গণে অনুষ্ঠিত হয় এই বিশেষ স্বাস্থ্য শিবির। কাছাড় জেলার সোনাই বিধানসভায় মেগা স্বাস্থ্য শিবিরে ব্যাপক ভিড় লক্ষ্য করা গেল আজ সোমবার। ওই দিন সকাল থেকে স্বাধীনবাজার হাইস্কুল প্রাঙ্গণে স্ক্রিনিং, রোগ নির্ণয় এবং চিকিৎসার কাজ শুরু হয়। ছোট ছোট বাচ্চা থেকে শুরু করে বয়স্ক লোকেরাও স্বাস্থ্য পরিষেবা নিতে এই ক্যাম্পে উপস্থিত হতে দেখা যায়। দুপুর পর্যন্ত 2000-এর অধিক রোগীর রেজিস্ট্রেশন সম্পন্ন হয়েছে বলে জানা গেছে। এ নিয়ে আয়োজিত অনুষ্ঠানে উপস্থিত ছিলেন শিলচরের সাংসদ পরিমল শুক্লবৈদ্য, সোনাইয়ের বিধায়ক করিমউদ্দিন বড়ভূঁইয়া সাজু, কাছাড়ের জেলাশাসক মৃদুল কুমার যাদব, যুগ্ম স্বাস্থ্য সঞ্চালক ডক্টর শিবানন্দ রায়, সংশ্লিষ্ট বিভাগের উচ্চপদস্থ কর্মকর্তা এবং স্থানীয় জনপ্রতিনিধিরা। কেন্দ্র ও রাজ্য সরকারের সুদূর প্রসারী পদক্ষেপের বিভিন্ন দিক তুলে ধরে বক্তব্য রাখেন সাংসদ পরিমল শুক্লবৈদ্য এবং বিধায়ক করিমউদ্দিন বড়ভূঁইয়া সাজু। আজকের দিনে আমরা তাদেরকেই ডেকে এনেছি, যেভাবে জয়েন্ট ডিরেক্টর মহোদয় বললেন যে 18 বছর পর্যন্ত কিছু বিশেষ রোগ যাদের দিকে কখনো সরকার বা সমাজ আমরা ভালো করে দৃষ্টি দিতে পারিনি, সঠিকভাবে নজর দিতে পারি। আর এই ক্যাম্প শুধু আজকে শোনাইতে হচ্ছে এই কথা নয়। আপনারা জানেন আসামে 126টা বিধানসভা সমষ্টি আছে, প্রত্যেকটাতে হচ্ছে। আর যেহেতু এখানে বলা হয়েছে আশা অঙ্গনওয়াড়ির দিদিরা সবার ঘরে ঘরে খবর দিয়ে নিয়ে এসছেন, তাহলে শুধু এটা শোনাইতে নয়। सोनाई समष्टि से आए अलग अलग हमारे यहाँ पे अभिभावकगण, छात्र छात्रीगण और मीडिया बंधु सभी को मेरा बहुत बहुत नमस्कार। सर्वप्रथम हमारे जॉइंट डायरेक्टर साहब ने बताया कि विस्तारित बात में बताया कि ये जो स्वास्थ्य के कैंप है वो माननीय प्रधानमंत्री जी के 75वें जन्म दिवस का आयोजित किया गया है हर समष्टि में। आज यहाँ पे सोनाई समष्टि में 6वां कैंप हमारे यहाँ पे चल रहा है, जिसके तहत हर जीपी से, हर म्यूनसिपैलिटी से, हर गांव से बच्चों को चिन्हित किया गया है आशा के द्वारा, और जिनको आवश्यकता है किसी तरह के ट्रीटमेंट की, रिफरल की, चेकिंग की, उनको यहाँ पे स्वास्थ्य कैंप में लाया गया है। जॉइंट डायरेक्टर साहब ने बताया कि ये कैंप नॉर्मल कैंप की तरह नहीं है। यहाँ पे हमारे मेडिकल कॉलेज से स्पेशलिस्ट डॉक्टर को मंगाया गया है और आपको फ्री में इलाज दिया जाएगा, फ्री में ट्रांसपोर्ट, फ्री में रिफ्रेशमेंट, फ्री में इलाज, और साथ ही साथ आपका टेस्टिंग, आपका कोई दवाइयों का खर्च ये सरकार वहन करेगा। और जिसका यहाँ पे ट्रीटमेंट नहीं हो पाएगा, हमारा ऑलरेडी मेडिकल कॉलेज में रिफर्ड कैंप चल रहा है, वहाँ पे आप लोग अपने स्वास्थ्य का परीक्षण कर सकते हैं, और अगर मेडिकल कॉलेज में भी उसका उपचार नहीं हो पाएगा